ได้ยิน บ่ได้ยิน มันบ่เปิดน่ะ บ่ได้ยินหรอก มันไปเปิดของมัน จริงดิ บ่เด้ ได้ยินบ่ เขาก็บ่ตอบ ว้าย ตอบ ทุกคนร่วมแรงร่วมใจกันโมทนาสาธุบุญ บวชเพียงแต่มื้อแรกก็พากันออกไปบิณฑบาต หลังจากนั้นก็ไปร่วมขบวนกับพระสงฆ์เกือบ 100 กว่ารูป พากันเดินจงกรมอยู่บริเวณแคมลำธารใจกลางเมืองไซสมบูรณ์ หรือว่าเมืองอนุวงศ์นั่นเอง สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันช่วงค่อยค่ำยามแลงท่านผู้ชม ก่อนจะหลับจะนอนก็มาพบพ้อกันอีกคลิปหนึ่งก็แล้วกัน เฮ็ดสลับสับเปลี่ยนกันไป บ่ว่าจะติดตามทั้งตุนตายและอาจารย์ติงลีอยู่ทั้งประเทศไทย บ่ว่าจะติดตามทั้งสี่คนที่ไปบวช ที่ไปขอเพิ่งบุญบารมีทรายผ้าเหลืองห่มกาสาวพัสตร์ อยู่ที่เมืองอนุวงศ์แขวงไซสมบูรณ์ หรือว่าเทศบาลแขวงไซสมบูรณ์นั่นเอง การบวชครั้งนี้ เขาเจ้านั้นได้บวชร่วมกันกับพิธีบวชช่วง โอ้ ไฟดับ ทุกคน ไฟดับ เฮ้ย เกิดอีหยังขึ้นวะ หรือว่ามีบางสิ่งบางอย่างบ่อยากให้เฮาเล่าข่าวนี่บ่ ทุกคนเอ้ย ถ้าแป๊บเดียวเด้อ มาแล้ว มาแล้ว ไฟตกได้จังใดวะ ปกติมันบ่เคยตกเด้ทุกคนเอ้ย หรือว่ามีบางสิ่งบางอย่างอยู่เมืองล่องแจ้ง บ่อยากให้เฮาทำข่าวตัวนี้ต่อไปแล้วบ่ ท่านผู้ชมเอ้ย เขาเจ้าบวชเพื่อจะแผ่บุญส่วนกุศลให้เจ้าของอยู่ในถ้ำ ก็จะฟ้าวมาขัดขวางกันแน่ติ โอ้ บ่ว่าติสิหัวดื้อหัวแข็งคือกันกับทีมงานของกู้ภัยไทยบอกว่าเพิ่นบ่ยอมรับ มีตนหนึ่งอยู่ในถ้ำบ่ยอมรับ บ่ว่าจะเฮ็ดบุญศีลกินทานให้เพิ่นบ่เอา เขาเอิ้นว่าเปรตงูว่าซั่นเด้ บ่ว่ามันจะมีเรื่องจริง ขนาดข้อยเฮ็ดข่าวเกี่ยวกับสี่คนไปบวชแล้ว ทำบุญแล้ว ไฟฟ้ามาดับอยู่กลางคลิปแบบนี้ ตายเด้ทุกคน ย้านคือกันเด้นี่ นั่งอยู่ทางนอก มื้อนี้บ่ได้อยู่ทางในเด้ เฮือนข้อยอยู่เฮือนหลังสุดท้าย อยู่ติดป่าติดดงอยู่นี่แหละท่านผู้ชมเอ้ย เฮ้ย อย่าให้เป็นอิหยังก็แล้วกันเด้อทุกคนเนาะ เอ้า มาสานต่อก็แล้วกัน เขาเจ้าสี่คนบวชมื้อเช้านี้ก็ได้ไปใส่บาตรเด้ ได้ไปใส่บาตรอยู่ที่ถ้ำอนุวงศ์พุ้นน่ะ ถ้ำอนุวงศ์ อนุวงศ์นี่หลายคนก็คงจะฮู้แหละ แต่ว่าบ่ขยายความเนาะ จังหวัดนี่เกิดมาเพราะมีถ้ำอนุวงศ์อยู่หั่น เมืองอนุวงศ์เป็นเมืองใจกลางศูนย์กลางปกครองของแขวงไซสมบูรณ์ หลังจากมื้อเช้านี้ได้ไปใส่บงใส่บาตร ก็มีญาติโยมเนาะ ผู้ที่เขาฮู้ข่าว ผู้ที่เขาเจ้าฮู้ว่าสี่องค์นี่เป็นคนที่ติดในถ้ำ เขาเจ้าก็มาขอใส่บาตรนำ แล้วก็มาขอถ่ายรูปถ่ายฮอยไว้เป็นที่ระลึก หลังจากนั้นใส่บาตรหยาดน้ำเรียบร้อย ไปตักบาตรมาเรียบร้อย แล้วก็มาฉันข้าวเด้ ฉันเรียบร้อยแล้วก็ออกมาเดินจงกรม ภาพบรรยากาศก็เป็น 100 รูป เดินจงกรม ภาพบรรยากาศที่สวยสดงดงามท่านผู้ชม รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลยทุกคนเอ้ย เห็นบ่ พี่น้องป้องปาย หลายคนก็ดึงไปเชื่อมโยงใส่ประเด็นดรามงดราม่า โอ้ยเนาะ เห็นแต่สี่คนนี่ไปไสมาไสสามัคคีกัน บ่เห็นว่าเอิ้นภูผอกภูผาไปนำเลย อันภูผานั้นสายลุย เพิ่นเปิดทางไปแล้ว ไปก่อนสี่คนนั่นนะ มาบวชอยู่พี้นครหลวงเวียงจันทน์พี้เลย สายลุย เพราะภูผาเปิดทาง สี่คนจึงเดินตาม เขานับถือภูผาเป็นไอดอล เพราะว่าภูผาดังกว่าเด้ทุกมื้อนี้นะเนาะ แต่ว่าเขาเจ้าก่อนสิบวช ก่อนสิอันนั้น ละถิ่มทางโลก เขาเจ้าก็โทรหาภูผาก่อนเด้ โทรหาภูผา ขอโทษขอโพย ขออโหสิกรรมต่างๆ นานาที่ผ่านมาได้ล่วงเกินอีหยังต่างๆ เขาเจ้าเฮ็ดดีนำกัน แล้วมื้อนี้ทั้งภูผาเพิ่นก็เดินทางกับไซสมบูรณ์ มื้อนี้แหละ เห็นเพิ่นนั่งเฮือข้ามเขื่อนไฟฟ้าน้ำงื่มอยู่เนาะ ไปฮอดพุ้นแล้วเพิ่นก็คาดว่าเพิ่นก็น่าจะเดินทางไปทางเมืองอนุวงศ์พุ้นแหละ ไปหาทั้งสามสี่องค์นั่นเนาะ ท่านผู้ชมอาจจะได้ไปใส่บงใส่บาตรนำสี่องค์นั่นอยู่ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้น พี่น้องประชาชนชาวลาวและก็ชาวไทยพากันยกยอมูขึ้นเหนือหัว สาธุบุญนำเนาะ บุญใดที่พากันเฮ็ดพากันนั่นกับร่วมกับสี่คนนี่ ก็ขอให้ส่งบุญส่วนกุศลหั่นไปให้นะ เปรตงูที่อยู่ในถ้ำ สำหรับเพิ่นจะฮับหรือบ่ฮับมันเป็นเรื่องของเพิ่น แต่ทั้งสี่คนนี่เพิ่นตั้งอกตั้งใจแล้ว รอดออกไป เพิ่นจะมาบวช มาเฮ็ดบุญ เพื่อจะส่งไปให้เจ้ากรรมนายเวร หรือสิ่งที่มองบ่เห็นอยู่ในถ้ำ คันเปรตงูบ่ยอมฮับ ก็ให้องค์อื่นอยู่ในหั่น เขาเจ้าหากสิยอมฮับไป ผู้ใดยอมฮับ ผีตนใดยอมฮับ ผีตนนั้นก็จะได้ออกจากจุดนี้ หลุดพ้น แล้วก็จะได้ไปเกิดนั่นเอง ท่านผู้ชมเนาะ ข้อยเชื่อว่าจั่งซั้นนะ ข้อยก็บ่ได้เชื่อถือศาสนาพุทธเต็มร้อยแล้ว ข้อยมีทั้งพุทธทั้งผี แต่ข้อยก็เล่าส่ำที่ข้อยฮู้นั่นล่ะ ท่านผู้ชมเอ้ย เอา สำหรับคลิปนี้ก็มืดๆ ค่ำๆ หาก็สิได้ข้อมูลข่าวสาร ก็เลยรีบมานำเสนอข่าวให้ FC แฟนคลับได้ฮับได้ฮู้ ทั้งสองฟากฝั่งแม่น้ำของ สำหรับคลิปนี้ก็ฝากทุกคนกดไลค์กดแชร์เช่นเก่าเช่นเคยเนาะ ผู้ใดอยากสาธุบุญ ผู้อยากได้บุญนำกันก็กดแชร์ไปหลายๆ ไผมีคำคิดคำเห็นแนวใดก็สามารถคอมเมนต์มาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี